हम्म। हाँ। कैमरा भल नहीं बाबू అది చిన్నమడి మంద కాదు అది తమ్మి అది మంద కాదు మూలది పేరుపడికి ఎల్లాకరం ఉంది కదా ఒకటి देखिए देखिए అది మంద కాదు చిన్నది ఈ పీలికి ఈ రెండు పీలికి ఈ రెండు సన్నబద్దలు ఉన్నాయి మంద కాదు అది చిన్నది ఉంది. మొదటి అడుగు ఉత్తరది మూటలతో మానేసి మొదటి देखो स्लो स्लो కొట్టుకంతే फिर पाएंगे ఉరికెళ్ళి ఇక్కడ కాదు ఇది అయిపోయిన తర్వాత అక్కడ ఉంది కదా అది అలా జమ్ముగేడు అక్కడ లేదు कैमरा बनना
ம்